పాకిస్తాన్తో ఘర్షణ తీవ్రమవుతున్న పరిస్థితుల్లో భారత్ తీసుకున్న ఓ కీలక నిర్ణయం శత్రువు వెన్ను విరిచేలా చేసింది. తన అమ్ముల పొదిలోని బ్రహ్మోస్ సూపర్ సోనిక్ క్రూజు క్షిపణులను వ్యూహాత్మకంగా వినియోగించడంతో అప్పటి వరకు అణ్వాయుధాలున్నాయంటూ ప్రగల్భాలు పలికిన దాయాది దేశం వెన్నులో వణుకు పుట్టింది. స్వదేశీ పరిజ్ఞానంతో తయారు చేసిన ఆకాశ శత్రువు వెన్ను విరవటం, ఆధునిక యాంటీ డ్రోన్ పరిజ్ఞానం ఉగ్రస్థావరాలను పూర్తి ఖచ్చితత్వంతో ధ్వంసం చేశాయి. ఇంత అద్భుత ఆయుధ సంపత్తి డిఆర్డీఓ సొంతం. రక్షణ ఆయుధ సంపత్తిలో పాకిస్తాన్తో పోలిక లేదని, నక్కకు నాగలోకానికి ఉన్నంత తేడా ఉందంటున్న డిఆర్డీఓ మాజీ చైర్మన్ సతీష్ రెడ్డితో ఈటీవీ ప్రత్యేక ముఖాముఖిని ఇప్పుడు చూద్దాం. పహల్గామ్ దాడి తర్వాత భారతదేశం చేపట్టినటువంటి ఆపరేషన్ సింధూర్లో శాస్త్ర సాంకేతికత కీలక భూమిక పోషించింది. దేశ రక్షణ వ్యవస్థకు అవసరమైనటువంటి అనేక పరికరాలను డిఆర్డీఓ డెవలప్ చేసింది. డిఆర్డీఓ అభివృద్ధి చేసినటువంటి ఆకాష్, బ్రహ్మోస్ యాంటీ డ్రోన్ మిసైల్ సిస్టమ్ ఎంతగానో సింధూర్లో కీలక భూమిక పోషించాయి. వీటి తయారీలో కీలకంగా ఉన్నటువంటి డిఆర్డీఓ మాజీ చైర్మన్ సతీష్ రెడ్డి గారు మనతో పాటు ఉన్నారు. వారిని అడిగి శాస్త్ర సాంకేతికతకు సంబంధించి మరిన్ని వివరాలు తెలుసుకుందాం. సార్ నమస్కారం. సార్ ఆపరేషన్ సింధూర్లో డిఆర్డీఓ అభివృద్ధి చేసినటువంటి రక్షణ పరికరాలు ఎంతగానో కీలక భూమిక పోషించాయి. వీటి పట్ల మీరు ఎలా ఫీల్ అవుతున్నారు ఏంటి? ఒకటి, మొట్టమొదటిగా ఆపరేషన్ సింధూర్ గురించి మాట్లాడుకున్నప్పుడు మన దేశ నాయకత్వానికి మనం అందరం కూడా అభినందనలు, కృతజ్ఞతలు తెలపాలి. ఖచ్చితమైనటువంటి నిర్ణయాలు, ఖచ్చితమైనటువంటి సరైనటువంటి సమయంలో తీసుకుని సైన్యాన్ని ముందుకు నడిపించారు. రెండవది, భారత సైన్యం అత్యంత ఖచ్చితత్వంతో వెరీ క్లియర్ ఆపరేషన్స్ చేసి ఈరోజు దేశానికి మనం ఒక గర్వకారణం అయ్యారు. దేశాన్ని వారు ఈరోజు రక్షించగలిగారు. సో వారికి మనం అందరం కూడా అభినందనలు తెలపాలి. అలానే భారత ప్రజలు మొత్తం కూడా యునైటెడ్గా ఒక్కటై ఈ యుద్ధంలో ఏదైతే టెర్రరిస్టులు చేశారో, టెర్రరిస్టుని ప్రోత్సహించేటువంటి దేశం మీద మనం విజయం సాధించాలి అని చెప్పి అన్ని రకాలుగా వాళ్ళు ఏమి సహాయం చేసేదానికో దానికి ముందరకు వచ్చారు చాలామంది. ఇది ఒక గొప్ప విషయం, ఈ రకమైనటువంటి విషయం. ఇదొకటి. రెండవది, ఈ జరిగినటువంటి ఆపరేషన్ సింధూర్లో మొట్టమొదటిసారిగా ఇప్పటివరకు జరిగినటువంటి యుద్ధాలనండి లేకుంటే కాన్ఫ్లిక్ట్స్ అనండి ఎప్పుడూ లేనంతగా చాలా ఎక్కువగా స్వదేశంగా మనం తయారు చేసుకునేటువంటి ఆయుధాలను కానీ ఎక్విప్మెంట్ కానీ వాడాం. ఇది అందుకనే వార్ ఫాట్ విత్ ఆత్మనిర్భర్ ఎక్విప్మెంట్, ఆత్మనిర్భర్ వెపన్స్. సో ఆత్మనిర్భరతతో మనం ఈ యుద్ధంలో పాల్గొన్నాం. మనం స్వదేశంగా తయారు చేసుకున్నటువంటి చాలా ఎక్కువ భాగం, అంటే అది ఆకాశ క్షిపణి కావచ్చు, మరొక సర్ఫేస్ టైర్ మిసైల్ కావచ్చు, బ్రహ్మోస్ క్షిపణి కావచ్చు, లేకుంటే డ్రోన్స్ కావచ్చు, యాంటీ డ్రోన్ సిస్టమ్స్ కావచ్చు, రేడార్స్ కావచ్చు, ఎలక్ట్రానిక్ వార్ఫేర్ సిస్టమ్స్ కావచ్చు. ఇవన్నీ వాడినట్టుగా మనకి పత్రికల ద్వారా లేకుంటే వీడియోస్ ద్వారా లేకుంటే వచ్చినటువంటి ప్రెస్ బ్రీఫ్ల ద్వారా అర్థమవుతుంది. ఎందుకంటే ఎగ్జాక్ట్గా ఏం జరిగింది అనేది మనకి పూర్తి వివరాలు తెలియవు. వీటిని ఆధారంగా వీటిని చూసి తెలిసినప్పుడు ఇన్ని రకాలైనటువంటి మనం ఇక్కడ స్వయంగా తయారు చేసుకున్నటువంటి మన శక్తి సామర్థ్యాలతో తయారు చేసినటువంటి ఎక్విప్మెంట్ ఈరోజు ఒక మన శత్రు దేశాన్ని భయపెంచగలిగింది, భీతిల్లేతటి చెందింది అంటే భారత ప్రజలు మొత్తం కూడా గర్వించదగిన విషయం. దాని మీద పనిచేసినటువంటి శాస్త్రవేత్తలకి ఎక్కడ లేనటువంటి ఉత్సాహం, ప్రోత్సాహం, గర్వం. సరే, ఇకపోతే మీ మానసపుత్రిక ముఖ్యంగా చెప్పుకోవాల్సింది ఆకాశ్. ఆకాశ్ యాక్యురసీతో తీవ్రవాదులను పీచమనిసింది అని మన త్రివిధాధిపతులు కూడా చెప్పడం జరిగింది. ఇది చెప్పినప్పుడు మీరు దాని డెవలప్మెంట్లో చేసిన కృషి కానీ శాస్త్రవేత్తలు కానీ మీరు ఎలా ఫీల్ అయ్యారు? ఒకటి, ఆకాశ్ క్షిపణి డాక్టర్ కలాం గారు స్టార్ట్ చేసినటువంటి ఇంటిగ్రేటెడ్ గైడెడ్ మిసైల్స్ డెవలప్మెంట్ ప్రోగ్రామ్ అనేటువంటి దాని కింద ఏదైతే 5 క్షిపణులు తయారు చేద్దాం అనుకున్నారో, పృథ్వీ, అగ్ని, ఆకాశ్, త్రిశూల్, నాగ్ అనే దాంట్లో ఆకాశ్ అనేటువంటి ఒక సర్ఫేస్ టు ఎయిర్ మిసైల్, దాన్ని మనం పూర్తి స్వదేశీ పరిజ్ఞానంతో తయారు చేయటం, కొన్ని సంవత్సరాల పాటు దాన్ని పరీక్షించడం, సైన్యం పూర్తిగా సంతృప్తి చెంది ఆకాశ క్షిపణి చాలా బాగుంది అని అనుకున్న తర్వాత సైన్యానికి ఇవ్వడం జరిగింది.
ఇక్కడ ఉన్నటువంటి డిఆర్డిఎల్, డిఫెన్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్ ల్యాబొరేటరీ, ప్లస్ మిగతా డిఆర్డిఓ ల్యాబొరేటరీస్ అన్నీ కలిసి కూడా తయారు చేశారు. భారత్ డైనమిక్స్ లిమిటెడ్, భారత్ ఎలక్ట్రానిక్స్ లిమిటెడ్ దీన్ని ప్రొడ్యూస్ చేశారు. భారత సైన్యం దగ్గర చాలా ఇలాంటి ఆకాశ క్షిపణులు ఈరోజు ఉన్నాయి. ఈ ఆకాశ క్షిపణిని వాడి యుద్ధ విమానాలని ధ్వంసం చేశారని చెప్పేటటువంటి వార్త మనం పత్రికల ద్వారా విన్నాం. ఈ వార్త విన్నప్పుడు పనిచేసినటువంటి మొత్తం సైంటిస్టులు అందరూ కూడా ఒక ఛాతీ అలా పొంగింది. మనము కష్టపడి ఇన్ని సంవత్సరాలు చేసినటువంటిది ఈరోజు దేశాన్ని రక్షించడంలో ఖచ్చితత్వంతో ఒక శత్రు సైన్యం యొక్క సంబంధించిన యుద్ధ విమానాలను కూల్చేసిన దాని తర్వాత ఆ సైంటిస్ట్కి ఉండేటువంటి ఆనందం మనం ఊహించండి. ఇదే ఉత్సాహాన్ని మనం మొత్తం పనిచేసినటువంటి అందరూ శాస్త్రవేత్తల్లో ఈరోజు గమనించవచ్చు. పాకిస్తాన్ విచ్చలవిడిగా వాడినటువంటి డ్రోన్లను కూడా అడ్డుకునేందుకు యాంటీ డ్రోన్ సిస్టమ్ మనం డెవలప్ చేసిన రక్షణ వ్యవస్థల నుంచి ఆ యాంటీ డ్రోన్ సిస్టమ్ ఎలా పనిచేసింది, దానికి సంబంధించి మీరేం చెప్పలేదు? ఒకటి, మనం యాంటీ డ్రోన్ సిస్టమ్ని మనం పూర్తిగా స్వదేశీ పరిజ్ఞానంతో మనం తయారు చేసుకోవడం జరిగింది. ఈ తయారు చేసుకోవడం కూడా ఎలాంటిదంటే, ప్రపంచంలో ఇట్లాంటి వ్యవస్థని తయారు చేసినటువంటి మొట్టమొదటి 3-4 దేశాల్లో భారతదేశం ఒకటి. అంత అత్యాధునికమైనటువంటి యాంటీ డ్రోన్ సిస్టమ్ను తయారు చేశాం. దాన్ని ఇండస్ట్రీస్కి ఇవ్వడం జరిగింది. ఇండస్ట్రీ ద్వారా భారత సైన్యం తీసుకోవడం జరిగింది. మనం ఈరోజు టీవీల్లో చూసాం, కొన్ని 10ల సంఖ్యలో 100ల సంఖ్యలో వాళ్ళ డ్రోన్స్ని మన రకరకాల నగరాలు పట్టణాల మీదకు వాడటం జరిగింది. వీటినన్నిటిని కూడా మనం పూర్తిగా అడ్డుకున్నామని చెప్పి సైన్యం పత్రికా ప్రకటనలో, మీడియా సమావేశంలో చెప్పడం జరిగింది. అంటే ఇవన్నీ కూడా ఈ యాంటీ డ్రోన్ సిస్టమ్స్ ఏవైతే మనం డిఆర్డిఓ డెవలప్ చేసి ఇచ్చిందో, ప్లస్ ఇండస్ట్రీ దగ్గర నుంచి తీసుకున్నారో, ఇవి చాలా ఎఫెక్టివ్గా పనిచేశాయనేటువంటి విషయం దానివల్ల మనకు అర్థమవుతుంది. అంటే మనం ఏదైతే అత్యాధునికమైనటువంటి ఒక యాంటీ డ్రోన్ సిస్టమ్ను మనం తయారు చేసి ఈరోజు సైన్యానికి ఇచ్చామో, ప్రపంచంలో మొట్టమొదటి 3-4 దేశాల్లో ఒకరిగా ఉండి ఈరోజు అది యాక్చువల్గా అవసరమైనప్పుడు ఆపరేషన్ సింధూర్ సందర్భంగా జరిగినటువంటి ఎత్తు దేశం వాడినటువంటి రకరకాల డ్రోన్స్ని కూల్చేసింది అని విన్నప్పుడు శాస్త్రవేత్తలు ఆనందపడుతున్నారు. ఇంతకంటే భారత ప్రజలు ఎవరో ప్రపంచంలో కొన్ని దేశాల దగ్గర మాత్రమే ఇట్లాంటిది ఏది వచ్చినా కూల్చేయగలిగేటువంటి సత్తా కొన్ని దేశాలకు ఉందనుకున్నాం. మన దేశానికి ఇలాంటి సత్తా ఉందని ఇప్పటివరకు తెలియదు. ఇంత సత్తా మన దగ్గర ఉందా అని చెప్పి భారత ప్రజలంతా ఆనందపడుతూ మన శాస్త్రవేత్తలని, మన ఈ ఇండస్ట్రీని విపరీతంగా అభినందిస్తున్నారు. సరికపోతే ఇప్పటి వరకు మనం స్వదేశీ పరిజ్ఞానంతో చేసినటువంటి వస్తువులను వాడలేదు, ఇప్పుడు వాడాం. ఈ వాడటంలో విజయవంతమయ్యాం. ఇక భవిష్యత్తులో ఎలాంటి యుద్ధ పరికరాలను డిఆర్డిఓ దృష్టి సారించాల్సి ఉంటుందంటారు? ఒకటి, ప్రధానమంత్రి గారు నరేంద్ర మోడీ గారు వచ్చిన తర్వాత పూర్తి స్వదేశీ పరిజ్ఞానం, స్వదేశీ ఎక్విప్మెంట్నే వాడాలి అనేటువంటి విషయాన్ని చాలా ఖచ్చితంగా ఆయన గట్టి నిర్ణయం ఇచ్చారు. ఈ నిర్ణయం వల్ల ఏమైందంటే స్వదేశీ ఎక్విప్మెంట్ని విపరీతంగా తయారు చేయడం మొదలుపెట్టాం మనం. విపరీతంగా ఇదివరకు కొన్ని సంవత్సరాల క్రితం సైన్యంలో 30%, 35% మాత్రమే స్వదేశీ పరిజ్ఞానం సంబంధించిన ఎక్విప్మెంట్ ఉంటే ఈరోజు దాదాపు 65% పైగా కూడా స్వదేశీ పరిజ్ఞానం భారత సైన్యంలో వచ్చింది. స్వదేశీ పరిజ్ఞానంతో తయారు చేసినటువంటి ఎక్విప్మెంట్. అందుకని ఈ యుద్ధంలో మొట్టమొదటిసారి ఎక్కువ భాగం స్వదేశీ పరిజ్ఞానంతో తయారు చేసినటువంటి ఎక్విప్మెంట్నే వాడాం. అందుకనే నేను అన్నాను, దిస్ వార్ ఈజ్ ఫాట్ విత్ ఇండిజినస్ ఎక్విప్మెంట్, దిస్ వార్ ఈజ్ ఫాట్ విత్ ఆత్మనిర్భరత బేస్డ్ ఎక్విప్మెంట్ అని చెప్పి. అంటే ఆత్మనిర్భరతతో తయారు చేసినటువంటి ఏదైతే మన ఎక్విప్మెంట్ ఉందో అది వాడాం. ఇప్పుడు ఇది మనకి చాలా ఉత్సాహాన్ని ఇచ్చింది. తర్వాత నమ్మకం వచ్చింది, కాన్ఫిడెన్స్ వచ్చింది. భారత సైన్యానికి, నాయకత్వానికి, ప్రజలకు కూడా వచ్చింది. ఇది మనం దీన్ని ఈ ఇచ్చినటువంటి ప్రోత్సాహం మరిన్ని ఎక్కడ లేనటువంటి కొత్త ఎక్విప్మెంట్ అంతా తయారు చేసి ఈ 65% దాదాపు 90% వరకు ఇటు తీసుకుపోయేటువంటి పరిస్థితిని మనం తీసుకురావాలి. ఈరోజు పరిస్థితి ఏంటంటే, రక్షణ మంత్రి గారు మననే చెప్పారు,
ఏదైతే మనం ఇండిజినియస్గా మనం తయారు చేసేటువంటి ఎక్విప్మెంట్ బడ్జెట్లో మనం చూసి ఇంత భారతదేశంలో తయారవుతుంది అనుకున్నామో వచ్చే 2 సంవత్సరాల్లో దాన్ని మినిమం 3 లక్షల కోట్లు చేయాలి అన్నారు. ఇదొక లక్ష్యం. అంటే ఇది దాదాపు మనల్ని 80-90% వరకు తీసుకుని వెళ్తుంది. అట్లనే మనం ఈరోజు ఎగుమతులు చేస్తున్నాం. పోయిన సంవత్సరం 24,000 కోట్ల ఎగుమతులు చేశాం. దీన్ని 50,000 కోట్లు చేయాలని చెప్పేటువంటిది మన రక్షణ మంత్రి రాజ్నాథ్ సింగ్ గారు లక్ష్యం పెట్టారు. ఇది ఇంకొకటి. సో రాబోయేటువంటి రోజుల్లో భారతదేశం పూర్తి స్వయం సమృద్ధిని సాధిస్తుంది. అధునాతనమైనటువంటి టెక్నాలజీస్ మనం అక్కడ తయారు చేస్తాం. మన ఇండస్ట్రీ అత్యంత ఉత్సాహంతో ముందరికి వెళ్ళి వీటిని తయారు చేస్తుంది, వీటిని ప్రొడ్యూస్ చేస్తుంది. ఇన్నోవేషన్స్ విపరీతంగా స్టార్టప్స్ నుంచి రాబోతున్నాయి. తద్వారా భారతదేశ ఎగుమతులు విపరీతంగా పెరుగుతాయని అనుకుంటున్నాను. సార్, నిన్ననే రక్షణ మంత్రి గారు లక్నోలో బ్రహ్మోస్కి సంబంధించి ఉత్పత్తి యూనిట్ను ఒకటి కొత్తగా ఇనాగ్రేట్ చేయడం జరిగింది. ఇలాంటి వ్యవస్థలు ఇంకా ఉత్పత్తి యూనిట్లు రావాలి అంటే మన యూత్ కానీ శాస్త్రవేత్తలు కానీ ఎలాంటి కృషి చల్పాలంటే? ఒకటి మీరు చెప్పినట్టు నిన్ననే బ్రహ్మోస్ లక్నోలో ఒక క్షిపణి తయారీ కేంద్రాన్ని రాజ్నాథ్ సింగ్ గారు ఇనాగ్రేట్ చేశారు. మరిన్ని వ్యవస్థలు ఎలాంటివి రాబోతున్నాయి, రకరకాల క్షిపణులకు సంబంధించినవి, కానీ క్షిపణులనే కాకుండా రకరకాల ఆయుధాలకు సంబంధించినవి. అట్లనే అకాడమిక్ ఇన్స్టిట్యూట్స్లో రీసెర్చ్ పెరగబోతోంది భారత రక్షణ రంగానికి సంబంధించి. రక్షణ రంగం యొక్క సంస్థ DRDO, అకాడమిక్ ఇన్స్టిట్యూట్స్ కలిసి మరింత దృఢంగా పనిచేయబోతున్నాయి. ఇండస్ట్రీస్లో ఇక్కడ లేనటువంటి ఉత్సాహం వచ్చింది. వాళ్ళు కూడా కొత్త కొత్త డిజైన్లు, డెవలప్మెంట్స్ వాళ్ళు తయారు చేసిన సందిగ్ధులవుతున్నారు. ఊహించిన విధంగా భారతదేశం యొక్క స్టార్టప్స్ పెరిగిపోయాయి. యువతలో ఎక్కడ లేని ఉత్సాహం వచ్చింది. మొత్తం స్టార్టప్స్ చూస్తే, అన్ని రంగాల్లో ఉండేటువంటి స్టార్టప్స్ని చూస్తే ఈరోజు భారతదేశం 165,000 స్టార్టప్స్కి ఈరోజు మనం చేరుకున్నాం. సో యువతలో కొత్త కొత్త ఇన్నోవేషన్స్, ప్రపంచంలో ఎక్కడా లేనటువంటి ఒక ఇన్నోవేషన్స్ తయారు చేయాలని వస్తుంది. వీటన్నిటి వల్ల భారత యొక్క శాస్త్ర సాంకేతిక పరిజ్ఞానం లెవెల్ పెరిగిపోతుంది. వీటన్నిటి పెరిగి మనము ఇప్పటివరకు మనం కూడా చేస్తున్నాము అనే పరిస్థితి నుంచి మనం మొదటగా చేశాము అనే పరిస్థితికి రాబోతున్నాం. ఇకపోతే రక్షణ రంగానికి సంబంధించి యూత్ స్టార్టప్స్ స్టార్ట్ చేయాలంటున్నారు. స్టార్టప్ చేయబోయే వాళ్లకు మీరు ఎలాంటి సలహా ఇవ్వబోతున్నారు? ఒకటి, ఈరోజు ఆల్రెడీ దాదాపు 1000 పైగా డిఫెన్స్ రంగంలో స్టార్టప్స్ వచ్చాయి. వీళ్ళందరినీ ఎంకరేజ్ చేస్తూ చాలా కొత్త కొత్త స్కీమ్స్ అని తీసుకుని వచ్చారు. DRDO టెక్నాలజీ డెవలప్మెంట్ ఫండింగ్ అని చెప్పి ఒక స్కీమ్ తీసుకుని వచ్చి వాళ్ళని టెక్నాలజీ డెవలప్ చేసిన ప్రోత్సహిస్తోంది. అట్లనే ఐడెక్స్ అని చెప్పి మినిస్ట్రీ ఆఫ్ డిఫెన్స్లో ఒక స్కీమ్ తీసుకుని వచ్చి ఇన్నోవేషన్స్ని ప్రమోట్ చేస్తుంది. వీటి ద్వారా చాలామంది ఈ ఆవిష్కరణలకి పూర్తిగా సంసిద్ధులైపోతున్నారు. గవర్నమెంట్ నుంచి ఫండింగ్ వస్తుంది. రకరకాల ఇంక్యుబేషన్ సెంటర్స్ వచ్చాయి దేశం మొత్తంలో. విశ్వవిద్యాలయాల్లో వచ్చాయి, రాష్ట్రాల్లో కూడా వచ్చాయి. ఈరోజు మనం తెలంగాణ ప్రభుత్వంలో చూసినప్పుడు ఇక్కడ టీ హబ్ అని చెప్పి పెట్టారు. పెద్ద ఎత్తున అక్కడ ఇంక్యుబేషన్ సెంటర్లో స్టార్టప్స్ వస్తున్నాయి. అలానే మిగతా ప్రభుత్వాల్లో కూడా మనం ఎన్నో ఆంధ్రప్రదేశ్ ప్రభుత్వం కూడా ఇట్లాంటిది ఒక పెద్ద ఎత్తున టాటా వారితో కలిసి పెట్టబోతుందని చెప్పినాం. ఇట్లా దేశం మొత్తం మీద కూడా వచ్చాయి. సో ఇంక్యుబేషన్ సెంటర్స్ వాళ్ళకి ఒక బేస్ క్రియేట్ చేస్తున్నాయి. దీని ద్వారా ఈరోజు యువతలో ఒక మానసికమైనటువంటి ఒక మార్పు వచ్చింది. భారతదేశంలో ఇదివరకు మనం ఏదో ఒకటి చేసి ఏదో ఒకటి తయారు చేసి ఎవరో ఒకరికి మనం ఇక్కడ ఉండేటువంటి వాళ్ళకి ఎవరికైనా అమ్మితే బాగుండు, ఏదో ఇక్కడ BHELకో ECILకో బెల్కో లేకుంటే HALకో ఇస్తే బాగుండు. అది వదిలేసి ఎలా అనుకుంటున్నానంటే, నేను ఏదైతే ఒక కొత్త కనుక్కుంటున్నానో అది ప్రపంచంలో ఎవరి దగ్గర ఉండకుండా ఉండేటువంటిది నాది మొట్టమొదటిది కావాలనేటువంటి ఒక గ్లోబల్లీ కాంపిటేటివ్ మైండ్ సెట్ ఒకటి యువతలో వచ్చింది. ఇది భారతదేశాన్ని వికసిత్ భారత్ వైపు ఈ ఆలోచన పంథ త్వరితగతిని తీసుకోబోతుందని చెప్పి అనుకుంటున్నాను. ఈ యుద్ధంలో రష్యా సహకారంతో మనం డెవలప్ చేసినటువంటి బ్రహ్మోస్ను కూడా వినియోగించడం జరిగింది. బ్రహ్మోస్ ఎలా పనిచేసిందంటారు? యాక్యురసీని మీరు అనుకున్న లక్ష్యాన్ని బ్రహ్మోస్ ఒక అద్భుతమైనటువంటి క్షిపణి. ఇది క్రూజ్ మిజైల్ అంటారు. అంటే తక్కువ ఎత్తులో వెళుతుంది, అత్యంత ఎక్కువ వేగంతో వెళుతుంది, ధ్వని కంటే 3 రెట్ల వేగంతో వెళుతుంది, లక్ష్యాన్ని ఖచ్చితంతో ఛేదించగలదు. మనం విన్న ప్రకారం నిన్న కూడా టీవీలో వస్తున్నాయి, బ్రహ్మోస్ను వాడారని చెప్పి, బ్రహ్మోస్ పార్ట్స్ దొరికాయని చెప్పి మనం వింటున్నాం. పాకిస్తాన్లో ఉన్నటువంటి రకరకాల బేసిన్లు మనం నాశనం చేశామని. సో ఇది బ్రహ్మోసే చేసిందని చెప్పి అనుకుంటే
బ్రహ్మోస్ యొక్క ఆ క్షిపణి ఖచ్చితత్వంతో తన ఉన్నటువంటి లక్ష్యాన్ని ఛేదించగలిగినటువంటి ఒక అద్భుతమైనటువంటి క్షిపణి. భారతదేశం రష్యాతో సహకారంతో కలిసి మనం పూర్తిగా ఇక్కడ ఉండేటువంటి స్వదేశీ పరిజ్ఞానంతో మనం తయారు చేసుకున్నటువంటి క్షిపణి. దీన్ని మనం ప్రొటెక్ట్ చేయటం, సైన్యానికి ఇవ్వటం కూడా జరిగింది. సరికపోతే రక్షణ రంగం వైపు కానీ విద్యార్థులు రావాలి అంటే ఏం చదువుకోవాలి, వాళ్ళకి మీరు ఎలాంటి పిలిపిస్తారు? రక్షణ రంగం వైపు విద్యార్థులు వచ్చేందుకోసం చాలా చర్యలు తీసుకోవడం జరిగింది. ఒకటి, ఎంటెక్లో డిఫెన్స్ టెక్నాలజీ కోర్సెస్ని ఇంట్రడ్యూస్ చేశాం. అది చదువుకున్న వాళ్ళు నేరుగా ఇండస్ట్రీకి వెళ్ళొచ్చు అని చెప్పి దాదాపు ఒక 25 కళాశాలలు దేశంలో తయారయ్యాయి. అలానే ఇప్పుడు ఏఐసిటి కొత్తగా బీటెక్లోనే ఒక మైనర్ డిగ్రీ ఇన్ డిఫెన్స్ ప్రవేశపెట్టబోతోంది. దానికి నేనే చైర్మన్గా ఉన్నాను. అది ఈ సంవత్సరం వచ్చే అకాడమిక్ ఇయర్లో చేస్తారని చెప్పి అనుకుంటున్నాను. ఇది వచ్చిన తర్వాత విద్యార్థులు ఇంకొంచెం డిఫెన్స్ రంగం గురించి తెలుసుకునేటువంటి అవకాశం ఉంటుంది. చాలా రకాల ఇండస్ట్రీస్ దేశంలో వచ్చాయి. వీళ్ళందరికీ కూడా ఈరోజు స్కిల్డ్ మ్యాన్ పవర్ కావాలి. ఇది చదువుకున్న వాళ్ళు నేరుగా ఇండస్ట్రీకి వెళ్ళే అవకాశం ఉంటుంది. ఇది కాకుండా డిఆర్డీఓలో ప్రతి సంవత్సరం కూడా రిక్రూట్మెంట్ చేసుకుంటారు. దాని ద్వారా కూడా డిఆర్డీఓలో చేరి ఒక శాస్త్రవేత్తగా మారి కొత్త కొత్త విషయాలు వాళ్ళు కనుక్కోవచ్చు. ఇది కాకుండా స్టార్టప్స్ విపరీతంగా వస్తుంది. మరిన్ని స్టార్టప్స్ రావాలని చెప్పి, మరిన్ని కొత్త విషయాలు కనుక్కోవాలని చెప్పి నేను కోరుకుంటున్నాను. థ్యాంక్ యూ సార్. ఆపరేషన్ సింధూర్లో తమ చేతులతో తయారు చేసినటువంటి ఎన్నో ఆయుధాలు విజయవంతంగా పరీక్షించి నిర్దేశిత లక్ష్యాలను ఖచ్చితంగా చేరుకున్నప్పుడు తమకెంతో గర్వంగా ఉందని డిఆర్డీఓ మాజీ చైర్మన్ సతీష్ రెడ్డి గారు చెప్తున్నారు. రంగారావు, ఈటీవీ న్యూస్, హైదరాబాద్.